เฮ็ดเทิงถ่ายคลิป เฮ็ดกะหรี่ปั๊บเด้อพี่น้อง เฮ็ดกิน เฮ็ดกินพี่น้องคะ ทำกะหรี่ปั๊บ คิดอยากกิน กะหรี่ปั๊บ นี่ ลวดลายนะคะ ไส้หวาน ไส้หวาน อันนี้ไส้เค็ม อันนี้ไส้หวาน เออ มันคือผัดมาม่า รีวิว ควันดังมาก ดังอะไร เกิดอยากกินพี่น้อง ผัดอะไร เกิดอยากกิน มันก็เฮ็ดทีละเทื่อนี่เพิ่นเฮ็ด อยากยามใดก็เฮ็ดยามนั้น บ่แล้ว อยากยามใดก็เฮ็ดยามนั้นตั๊วเนาะ ไม่ต้องไปซื้อเพิ่น แต่ว่าซื้อเพิ่นก็ประหยัดเงินอีกอย่างนะคะ ถูกได้กินเลย อันนี้แต่ว่าสิได้กินก็ลงทุนเยอะ ลงทุนเยอะเหมือนกัน นี่คนใส่งาม ยังกินบ่ ก้อยไข่มดแดง นี่จะเฮ็ดได้กินข้าว มารบกวน ตรงรถปลาก็ได้ มันคือ กะหรี่ปั๊บพี่น้อง โอ้ย กะหรี่ปั๊บ ทอดไปเลยมันคือ อาชีพ แต่ก่อนแต่เก่า ยังจำไม่เคยลืมเลือน เห็นปะ อาชีพแต่เก่าแต่ก่อน เอาพร้อมแล้ว ส่งหาสื่อสารไป อันนี้ใส่ สายตัดเอาสายย้อนนั่น ใส่เค็มบ่รู้ว่าจะแซ่บบ่นะคะ ถ้าคนไทยเพิ่นเอิ้นว่า ไป ไส้ไก่ พี่น้องเนาะ เพิ่นเฮ็ดจากมันเทศ ทำจากมันเทศนะพี่น้อง ไส้เค็ม ใส่เอามันเทศมาผัด มันเทศมาผัดนะ ผัดใส่เครื่องเทศ ทำเป็นไส้เค็ม คนไทยจะเรียกว่าไส้ไก่ แต่ก็ใส่มันเทศนี่แหละพี่น้อง เพิ่นบ่ได้เอาไก่มาเฮ็ดเด้ ไส้หวาน ไส้เค็มนะ แต่ก่อนก็ขายกะหรี่ปั๊บนี่แหละพี่น้อง อาชีพเก่าแต่นานมา กว่าจะเป็นตัว เออ กว่าจะเป็นตัวกะหรี่ปั๊บก็ใช้เวลาโดนเติบ อันทดสอบแล้วใส่เค็ม รู้สึกว่าเฮ็ดใส่หลายเกินนะคะ ซื้อแป้งข้าวเหนียวมาเฮ็ดอันขนมมกพอดี ใส่เหลือ มีเสียงอยู่นี่หรอ ยัง กะหรี่ปั๊บ มันก็เป็นญี่ปุ่น มันก็มีเอาดีกว่า เคยเฮ็ดบ่พี่น้อง เคยกินบ่ ทำขนมกะหรี่ปั๊บ เคยกิน บ่เคยเฮ็ดคือจะว่า ก็จะเป็นลวดลายแบบนี้นะคะ เนี่ยผม กะหรี่ปั๊บ ฝีมือล้วนๆ ใส่ฝีมือล้วนๆ นี่พี่น้อง อันนี้คิดอยากก็เลยเฮ็ดเนาะพี่น้องเนาะ ทำเองกินเอง มักหวานมักเค็มก็ใส่เข้าไปนะพี่น้อง ชอบหวานชอบเค็มใส่เข้าไป ใส่มะพร้าวด้วยเด้อพี่น้องเด้อ นี่ ใส่มะพร้าวด้วย นี่ใส่หวานค่ะ ใส่หวาน ถั่วเหลือง ทำจากถั่วเหลือง นี่ฝีมือนะคะ ใส่ปั๊บ ใส่เค็มกะ นี่ใส่เค็มพี่น้อง ผัดมันนะคะ มันเทศ มันเทศ ผัดใส่เครื่องเทศ ใส่หัวหอม ใส่พริกไทย อันนี้ใส่หวาน คลิปนี้เอาไว้แค่นี้ก่อนเนาะค่ะเนาะ สวัสดีค่ะ